복강경으로 난소 쪽이나 다른 쪽에 뭐 나팔관 쪽에 혹을 띄는 수술을 하면은 자연분만이 가능해요. 그런데 자궁 근종을 만약에 수술한 경우에 그 근종의 위치나 크기에 따라서 자연분만을 못 하시는 경우가 있어요. 왜냐하면 근종 수술하면 이 자궁을 한번 잘랐다가 다시 한번 이렇게 수술을 한 거기 때문에 진통할 때 그 부위가 파열되는 수가 있어요. 그럼 굉장히 위험해집니다. 이게 진통 때 자궁 파열은 너무너무 위험한 거기 때문에 자궁 근종이 어느 위치에 있었는지 그 크기가 어느 정도였는지를 보고 판단을 해야 돼요. 그러니까 복강경 수술 중에 자궁 근종을 띄었던 수술을 하신 분들은 대개는 이제 제왕 진료를 하는 게 원칙이죠. 네, 알겠습니다.